안녕하세요. 이번 영상에서는 다양한 글씨체 10가지에 대한 특징도 살펴보고 어떻게 쓰는지도 알아보려고 해요. 여러분에게 맞는 글씨도 연습해 보세요. 그러면 시작하겠습니다. 첫 번째 글씨는 판본체인데요. 훈민정음 모양의 글자로 또박또박하고 가독성이 좋은 것이 특징입니다. 가로와 세로획의 길이가 전체적으로 보았을 때 정사각형의 모양이 나오면 되고요. 시옷과 지읒, 치읓의 형태를 적으실 때는 중심을 잘 잡아서 획이 꼭 중앙에서 내려오게 하면 더 판본체와 가깝게 보이겠습니다. 아래와 같이 초성, 중성, 종성이 한꺼번에 있는 글씨의 형태일 때는 첫 초성보다 마지막 종성의 크기가 가로로 2배 정도 길어지면 더욱더 판본체와 가깝게 보일 거예요. 정사각형의 모양, 중앙 지키기, 받침의 크기에 주의해 보면서 글씨를 적어보세요. 다음은 직사각형 모양의 직사각체입니다. 글씨를 작게 쓰시는 분들에게 잘 어울리는 글씨인데요. 펜에 따라 느낌은 다르지만 얇은 펜으로 쓰면 조금 더 여리여리한 느낌이 나는 글씨체입니다. 이런 느낌을 잘 살리기 위해서는 가로획보다 세로획이 3배 정도 길게 그어 내려주시면 되고요. 단어 길이의 간격이 좁게 느껴질 수 있도록 붙여서 써주시면 되겠습니다. 세 번째는 어른스러운 느낌의 어른체인데요. 우측으로 15도 정도 기울기가 있게 적으신다면 조금 더 어른체의 느낌이 강해지고 또박또박 쓰는 것보다 빠른 속도감을 느낄 수 있는 글씨입니다. 속필 연습이 필요하신 분들께 잘 어울리는 글씨예요. 명조체는 보통 책이나 신문에서 많이 보셨던 글씨체일 텐데요. 생김새가 정연해서 가독성이 굉장히 좋은 글씨체입니다. 명조체의 느낌을 살리고 싶으시다면 세로획이나 첫 획 부분을 살짝 휘어지게 시작해 보세요. 이 부분만 조금씩 살려줘도 명조체의 느낌이 살아납니다. 내 글씨가 너무 흐릿하다 라고 느끼시는 분들은 한번 도전해 보세요. 고딕체는 명조체와 비슷한 글씨이지만 꺾임이 없는 글씨입니다. 명조체가 어렵다고 하시는 분들은 고딕체를 먼저 연습한 후에 도전해 보세요. 선의 굵기를 일정하게 주면서 쓰고 0.5에서 1.0mm까지의 펜 굵기에도 잘 어울리는 글씨체로 가지고 계신 어떤 펜으로 써도 잘 써지는 글씨일 거예요. 귀여운 느낌이 강한 둥글체는 초성을 POP 아트처럼 크게 써주는 것이 포인트입니다. 초성을 특히 크고 둥글게 써준다면 글씨의 느낌이 더욱더 살아나고
기역, 리을, 비읍과 같은 획들은 이렇게 각을 없애고 둥글게 글씨를 써준다면 귀여운 느낌이 더욱더 강하게 들겠습니다. 일곱 번째는 부모님 생각이 나는 부모님체예요. 서예하듯이 꺾임이 있는데 가로획과 세로획은 길게 내려 그으시면 됩니다. 보다 어른스러운 글씨를 쓰고 싶으신 분들은 획을 길게 신경 쓰면서 써보세요. 성실한 느낌이 드는 성실체는 직사각형 모양의 글씨체로 글씨 길이의 간격이 좁습니다. 이런 글씨들은 굵은 펜보다는 얇은 펜을 선호하시는 분들께 잘 어울리는 글씨예요. 이 모양과 어울리게 하려면 받침 부분을 직각으로 끝내지 마시고, 예를 들어 리을 글씨를 보자면 아래 부분은 살짝 둥글려서 마무리를 하시면 좋겠습니다. 모음의 경우에는 세로와 가로선을 살려 길게 내려보세요. 조금 더 성실체와 가까운 글씨를 쓰실 수 있게 될 거예요. 내 옆 짝꿍이었던 친구들 중에 꼭 이런 예쁜 글씨 쓰는 친구들은 한 명쯤은 있죠. 평범해 보이면서도 또박또박하고 완벽한 글씨인데요. 둥글체보다는 각도를 지켜서 그어내주시고 모든 글씨체의 크기를 동일하게 만들어주세요. 정사각형 안에 들어오게끔 글씨를 써보시면 되겠습니다. 마지막으로 캘리체는 가지고 계신 펜보다는 만년필이나 캘리그라피 펜으로 쓰면 조금 더 글씨 효과가 배가 되는데요. 글씨체를 조금 흘려서 쓰는 게 포인트입니다. 리을에 획을 하나 더 얹어서 밑으로 길게, 비읍은 획이 우측으로 삐져나오게끔, 시옷은 이음새 부분이 떨어지게끔 써두시면 됩니다. 대신 이렇게 임새가 있는 글씨는 적당히 떼서 써야지 과하게 쓰다 보면 글씨를 못 알아볼 수도 있으니까 꼭 주의해서 써주세요. 오늘 영상은 여기까지인데요. 다양한 글씨를 써보면서 내 글씨 분위기도 바꿔보고 또 다른 취미생활도 만들어보세요. 다이어리를 꾸밀 때, 일기를 쓸 때나 메모를 쓸 때 다양한 글씨로 쓴다면 삶의 재미가 더욱더 생기지 않을까요? 그럼 저는 다음 영상으로 돌아오겠습니다. 감사합니다.